जो पापा यादवकु लड्डू मिठाई తినిపిస్తా కాస్త పాలు తాగిస్తా. వెరీ గుడ్, వెరీ గుడ్. నెక్స్ట్ నాన్న చుక్కు చుక్కలు వస్తుంది, దూరం దూరం జరగండి. అయిపోయింది కదా. నెక్స్ట్ చిట్టి చిట్టి మిరియాలు. చిట్టి చిట్టి మిరియాలు చెత్త కింద పోసి పుట్టమన్ను తెచ్చి అమ్మవారి ఇంటికి చల్లకపోతే అల్లంవారి కుక్క బౌ బౌ మన్నది. బౌ బౌ మన్నవి. నా కాళ్ళ గజ్జలు గల్లు గల్లు మన్నవి. గల్లు గల్లు మన్నవి. చంకలో పాప క్యార్ క్యార్ మన్నది. వెరీ గుడ్. నెక్స్ట్ పద్యం నాన్న. పొద్దున్న మనము లేవాలి, పళ్ళను బాగా తోమాలి, గ్లాసుడు పాలు తాగాలి, చక్కగా స్నానం చేయాలి, ఉతికిన బట్టలు కట్టాలి, కట్టాలి, చక చక బడికి పోవాలి, చక చక బడికి పోవాలి, చక చక బడికి పోవాలి, చక చక బడికి పోవాలి. వెరీ గుడ్, వెరీ గుడ్. ఓకే, ఇప్పుడు నెక్స్ట్. వెరీ గుడ్ లివియో. ఇప్పుడు ఆ నుంచి మనం ఎంతవరకు ఆ వరకు నేర్చుకున్నాం కదా, ఆ టు మా వరకు. బండిరా వరకు నేర్చేసుకున్నాం. వెరీ గుడ్, వెరీ గుడ్. ఓకే, ఆ టు బండిరా వరకు ఒకసారి చెప్తావా మరి? ఆ ఆ ఈ ఈ ఊ ఊ రు రు ఏ ఏ ఐ ఓ ఓ ఔ ఆహా ఖ ఖ గ గా ఇన్యా చ ఛ జ జ ఇన్ని థ థ ద ద అనా. సూపర్ సూపర్. థ థ థ థ ద ధ ద ద నా నా ప ప బ బ మ మ మ యా రా వా వా సే షా సా హా అలా బండిరా అక్ష బండిరా. వెరీ గుడ్. అలా అక్ష బండిరా. అలా అక్ష బండిరా.
వెరీ గుడ్. ఇప్పుడు చెప్తున్నాను అమ్మ. అమ్మ. ఆవు. ఈ ఇల్లు. ఈ ఇల్లు. ఈ ఈగ. ఈ ఈగ. ఉలుథ. ఉయ్యాల. ఋషి saint. ఎలుక. ఎలుక. ఏనుగు. ఐదు. ఒంటె. టమాటా అవి చెప్పలేదా నేను? టమాటా. కంఠము. దమరుకం. డంక. వీణ. We didn't write names for Tata, Dada. Correct. Tatadana. Tata, Dadana. Pa, ba, ma, ya, ra, la, va, se, sha.